Hello, alamak mila wajah, jemaah ramai mitiwa. Mila ini beberapa pilihan ajaran yang lihatlo. Mila skin belum yuku sahaja nih, belum bersih itu. Mila yang lebih cepat tahu ni, so ajaran yang lebih pergi mana. Jadi mila, mila udah apa mana bono, tuh bono, jualah. Mila ini skin ini yang kau ni bono, mikir lina le, pamikir tahu le, baju itu le. เนาะเรื่องมีบ้างเลยอันที่การเราไม่เลี้ยดีตรงเนี่ยไม่แก่ดีตรงเนี่ยช่วยดีทักกูไม่เลี้ยดีสกินแคร์ของปู่พี่ก็ยิ่งใช้ไปผิดไปไม่รู้อารมณ์ที่ใจไหมแต่ที่นางยีเนี่ยเป็นแต่พี่ว่าเราใช้มือมาแต่เราไม่มีมาบ้างไม่แก่ตัวแต่นี่เป็นเลยเราใช้ตัวเองเป็นแบบเนี่ยเราแค่เลี้ยงยังไงก่อนเนาะไอ้ใช่ไหมไม่น่าตายอ่ะไอ้เจ้าสู้ยากผิดตัวเองนี่เรื่องเนี่ย เอาทุเรียนมาสอนให้ด้วยไอ้หน้าผู้เรียนมาอักงงมาว่าฉันนี่เปล่าเด้นาวิโอที่รู้เอาทุกชาติด้วยแต่เล่าที่เรียกอะไรดีพีดีสว่าไอ้นี่ทุเรียนนี่ปุ้ยมาตัวไอ้ขามากว่าที่มีหน้าที่พีอักงงเนาะนี่เราไม่เอาที่เชิดดิสท่าละอเมริกาเออมีที่ปอนเนาะพี่แค่เออแต่ช้าเนี่ยยาวตัวไอ้เชิดมาเลยวันนี้ยี่มาแต่งเออเส้นมันเปียกเนาะที่การเราชิมาแต่งเราชิมาแต่งในตัวจ้า แต่ไม่น่าว่าตัวกูสีเปลี่ยนมีวัชนิทว่าแต่ไม่น่าไอ้สมัยสักทีอาซาเพี้ยไรอ่ะรูปพี่ไรฉันตัวสีเดียวว่าเนาะอันนี้ไม่ได้ดีงานอะไรไปเพี้ยเดย์สวยใช่ไหมยังเปลี่ยนอย่างไรยังเปลี่ยนอะไรก็ไม่รู้กูจีบแบบเปลี่ยนรูปสาวไม่น่าเปลี่ยนรูปสาวมันไม่ติดอันนี้ก็ยังเส้นเย็นเลยใช่ไหมออนไลน์มาชีไรตัวออร์ดินารีสีเดียตัวมีอะ ที่สิ่งก่อนที่มันมีอะบ่เนาะก็อ่ะพี่เลี้ยงนี่ต้องจีนกาวลำตีบ่ว่าฉันนี่กาวในบ้านยาสออ่ะก็คุ้มมันนี่พัจจุบันเลยเซนบีเอวันนั้นสอพี่ไอ้เช่นมาทราบอยู่ที่พี่เลี้ยงนี่เองทราบตรงจีทราบตรงจีที่จะไปเลี้ยงมะกงอีกจะว่าเรามาไหมจะจะว่าที่ที่ตามยันหน้าว่าฉันนี่สอเปียกตัวอเมริกาเด็กกงเปียกที่น่าสปอร์ตเด็กกงเปียกยันหน้าที่ตามยันหน้าอ่ะกงเปียกตัวไอ้เช่นมันนี่เอเชียมันตาวะ ดาเลียเปลี่ยนเปลี่ยวเนาะดาโก้ชิดได้ดูอยู่อยากเปลี่ยนเปลี่ยวที่ฮาเลียวเนาะเราก็มันเราเปลี่ยนไหมสูบอยู่ดาไม่ได้ฉันหาเราทะเลาะเลยที่ฮาเลียมีลิเนี่ยถ้ามาอุ้งส่งเปลี่ยนมีลิตาอยู่เปลี่ยนเปลี่ยนเนี่ยเช่นมาที่ฮาเลียเอี้ยสิบปีเลยเนาะดาคุณเชื่อว่าฉันเป้าเนี่ยดูเอี้ยสิบปีเนี่ยดูอัตราอย่างนี้นั่นเนี่ยดูสูบเช่นเนาะถ้าพักกูจะขาพี่นี่เราเปลี่ยนปะพี่นี่เราเปลี่ยนเลยดามาชาลีบายที่ชาเปลี่
အရင်ဆင်ပြေးတာလေးတစ်ခုဖြစ်သွားတယ်။ဆိုတော့အဲ့ဒီအချိန်မှာဟာအဲ့ဆိုရှင်တော့ခြားပစ္စည်းလေးတွေတုံးကြည့်အောင်မယ်။ဘာလေးတွေကောင်းသေးလဲဆိုပြီးတော့မလေးလိုက်ပြီးတော့ကြည့်ရဲ့အချိန်မှာအာဒီ the ordinary ရပဲနာယာစင်နမတ်ကိုတွေ့သွားတယ်။နာယာစင်နမတ်ကိုတွေ့သွားတဲ့အချိန်မှာဒါမင်းလေးဒါ၃ပလင်းမြောက်ဒါ၃ပလင်းမြောက်နာမင်းလေးရှိမှာ၂ပလင်းလင်းထားသေးရဲ့။၂ပလင်းလင်းပြီးရဲ့အချိန်မှာဒပလင်းမှလည်းသူကဒပလင်းခုံသွားတဲ့အချိန်မှာအရန်တိတာကွာ။မျက်နှာမင်းလေးကဒီအရင်တော့ဆိုဒီစားဝတ်ချန်လေးအရန်ထွက်တဲ့သူဟိုကျုပ်ဆိုလို့ရှိရင်လည်းမစားအောင်အနှစ်ဆိုရင်မစားရအောင်ဒီမှာအနှစ်တစ်ပါးစားလိုက်ပြီးအစီအစိမ့်နေစားပြီးဆိုရင်စားဝတ်ချန်လေးအရန်ထွက်လာ။အဲ့ဒီဟာကြီးကအစတည်းတက်တာပါတိကျပါဝါဒီစားဝတ်ချန်ကြီးဒီနားမှာရှိတဲ့ဒီပြုတ်ကလေးဆိုပါဝါအစီပြန်တဲ့ဟာမှာဒီမိတ်ကက်လင်းလို့ရှိရင်အောက်ကနေအစီရမ်းပြန်လာအဲ့ဒါကြီးကအစအကုန်တက်တာပါတော့နော်ဆိုတော့ဒါလေးကတော့မီးလေးအရန်ကြိုက်လို့သုံးပြနေတာဒါသုံးကလေးမြောက်ဖြစ်သွားပြီနားစီနေမှပေါ့နော်တချို့ကတော့လိမ့်တဲ့ခါမှာဝတ်ချန်ကြီးထွက်လာရပေါ့နော်မတည့်ဘူးလို့ပြောရလူကြီးလည်းရှိတယ်ဒါကတော့ကိုယ်နဲ့တက်မတက်ရတော့အဆန်းဆုံးကြည့်ပါမယ်သိမှာပေါ့နော်ဈေးနှုန်းအဖြစ်လဲဒါမင်းလေးကအရင်ဖဲဖြစ်တယ်2000ကျော်ကျော်လေးပဲရှိရကွာဒီ ordinary PC တော်တော်များများ2000 2000ဝန်းကျင်လေးမှာပဲရှိရအဲ့တော့ဟိုအရင်ဈေးအကြီးမတုံးချင်ဘူးသိရမလားအဲတက်တက်တားလေးနဲ့အရင်လဲဈေးပေါ်တာမဟုတ်ဘဲတက်တက်တားလေးနဲ့ quality ကောင်းကောင်းလေးကိုယ်နဲ့တက်စီလေးအဲမိလေးဆုထားပါတော့ကိုချင်းရဲ့သွေးမှာလည်းဈေးအများကြီးဟို level အများကြီးရှိရပေါ့ဟို skin care နဲ့ပတ်သက်ပြီးတော့အများကြီးသုံးနိုင်တဲ့မျိုးနည်းနည်းလေးချစ်ချစ်ကုတ်ကုတ်လေးနဲ့သုံးရတဲ့သူတွေရှိမှာပဲဟုတ်တယ်မလားအဲ့တော့ဟိုမိလေးကတော့ဒါဒီဟာလေးတွေကဈေးလည်းတက်တာရဲ့နောက်ပြီးတော့သုံးရတဲ့အချာမှာလည်းကိုနဲ့အဆင်ပြေတဲ့အတွက်ကြောင့်ဒါမိလေးကဒါ recommend လုပ်ပေးရပါတော့ဆိုတော့ဒီဟာလေးကိုဟိုသုံးကြည့်စီချင်ပါရဲ့ဆိုတော့တကယ်လို့သုံးသွားလို့လှပါလို့ရှင်လည်းဒါမိလေးကိုမမိနဲ့နော်မင်းလေးအဲ့နှစ်ခုသုံးပြီးရဲ့အချိန်မှာအောင်ကအရင်အဆင်ပြေရေပေါ့နော်ဆိုတော့ဒီ brand လေးကိုမင်းတော်တော်လေးကြိုက်သွားတယ်အာ
as a shame, not a patoon calmly, so you send out me quinning you. Yarim ate at the emma for me with a chain of tow, yarim a seated jar, alumu is raw, meaning me quinia, a habaji chain, a mia or etima. The ordinary neave. Me quin you reha, drug of one of the tea that tow tie, he can leave tom jet. Etima lay a da ho one of yoni limo, where you look beat her, no? So. ตัวเราไปถ่ายหาไม่ได้ฉี่อยู่ด้วยจ้ะเอ๊ะอาเต็มละฮะแล้วจะเกี่ยวกับน้ำที่อุ้ยสุดยอดกว่าเลยใช่ไหมโอ้ดินดินเหนียวต้องมุดหาอ๋อซะแล้วก็มาทำเองอะไรเต็มไปทั้งหมดตรงที่เราได้ฉี่มาดีแต่ไม่มากงบินแต่ตัวแบบตรงอ่ะเบี้ยเอ๊ะใช่ไหมเนี่ยกูนี่จ้ะยูนี่อะไรอันยันติดตาดินเนี่ยน้ำอ่ะเป็นดินน้ำอ่ะยี่จังเลยติดติดตาเนี่ยเปียกตัวอ่ะจ้ะ อ่ะเช่นเสียงเบียร์ทำไมเนี่ยมีเรื่องต้องเนี่ยไปซีเรียมาที่จะตาเบียร์ได้ยังที่อยากรู้มีเรื่องเบียร์มีเรื่องเชื่อเรื่องตาบ่เนาะแล้วพี่อ๋อมีเรื่องอคูบ่เนาะอคูเบียร์ไปมามีเรื่องเวทไทยไปซีเรียกูเชียร์เอ็งอาจจะรอรีเทนเนอร์บ่เนาะรีเทนเนอร์ก็ตัวก็จะอคูจะตัวเมียอคูจะตัวเมียมาคิดท่าละเพราะรู้สึกว่ามีเมียนู้นเยอะเข้ามาด้วยบ่เนาะตัวปงนี้เนี่ยจะ ก็มายีไทยมาตุยไว้ค่ะจ้าอารมณ์ที่ตุยกูมันนี่เนี่ยที่ฮาริวไล่ชาวไว้จ้ามิลี่เปล่าเหมือนกันเนาะเล่นอะไรเด็กเข้ามาเมียนามาสู้ๆอีกเลยช่วยๆพิมพ์เนี่ยอ่ะตายอยู่แต่เล่นอยู่พี่ๆเสียงว้าวเนาะส่วนเมียนาอัดตัวเด็กเล็กตายอีกอย่างชาวเรือสุดโรชเชนเนาะที่เขาเล่นต้องสื่อเช่นไหมมิลี่เนี่ยเราที่ออร์เดนารีแบรนด์ก็เราไม่รู้เนี่ยจะโดดเด่ แต่เราจะจ้างเนี่ยทำมิลี่แต่ยุ่งยุ่งจีจีได้บ่เนาะมีเรื่องรีวิวลบไปอ่ะใช่ไหมตายอ่ะไปเลยพี่ๆล่าจริงใจตัวเองไปตายมาเก่าลุ้นเงินเนี่ยตัวเองมีอะไรสิที่จะตายอยู่จะเล่าตัวที่เขาดีสกินแคร์เนี่ยต้องลุ้นมาเจอสูรเชนเนาะมิลี่ที่ลาปานในสายสีแข็งแบบสิจันเนี่ยลาปานในสายเนี่ยสีแข็งสูรเชนเลยทำมิลี่ตัวพี่เนี่ยสีแข็งเนี่ยสีเอ่อฟิชเชอรี่สโตร์นะพี่ว่า ผิวที่เบาสุดเนาะส่วนไอ้สิ่งนี้มาเลยถ้ากูตายในปัตตาเบียกูว่าบลูสกินแคร์ต้องเตะเลยกูว่าไปยามาเจลเลยบ่เนาะอะไรอยู่ตัวเบียเซลล์ในตาเหมือนเบียดาสกินแคร์อยู่ต้องเตะไหมไม่ก็ดีทุเรศจริงๆเลยนะที่กับกองตัวแบบนี้ไม่ก็ป้าๆเลยนะแคปชั่นแบบนี้สิรอไม่ก็กางใจเลยเนี่ยทุเรศเลยในเมื่อสักกูเอ ชิคเก้นบอกเนาะเบสพี่เด้กูสกินโดนเวทีชาลีกิวไซซี่ใช่ไหมอารมณ์อยู่กูเองเอาแค่สกินโดนเปล่าไม่รู้เก้าหน้าทำมาอ่ะปัวนี่เบียวเปลวเมกเกอร์เลยเลยไปเลยเลยล้านนี่มาพี่ไปเอาแค่ตายยังมาเก้าไม่เนี่ยอ่ะปัวเมกเกอร์กูเปล่าเก้าหน้าเลยเลยเมกเกอร์ตาจะลามาหอบหูล้านลามาหอบเนี่ยอารมณ์เจ้าสิ่งนี้มีเนี่ย กูว่าหลายที่ไปใส่สิเจเน่เออมิลี่เปล่าเลยล่ะตัวมิลี่เก่าตัวเลยถ้ามิลี่ชุดเดียวมิลี่ล่าป้าสิเจเน่ไอ้ยูจะเรียนที่วิดีโอเลยจะเสียไปแล้วพี่ไปแล้วพี่อ๋อซีมีอะไรมาตรงไหนมึงไม่บอลลูมิวป้าพี่ซีนี่ต้องทำเลยสูบยามิลี่มีอะไรตัวเลยเชียร์มิลี่ตัวนี้เป็นสิเดียซีเลยเอชเช่ที่เก่าในบ้านนั่นที่ คิดดูบ่เราไม่ไปไม่เนี่ยที่เก่าเลยที่จีเป็นสุไลลูเชนเอาถ้าตัดเต็งเควงเช่นบ่เนาะตัดเต็งเควงเช่นนัดเต็งไอ้เควงเช่นไม่ใช่แต่เขาไปทำไปลูเชนเนี่ยตรงนั้นน่ารักตรงนั้นตรงนี้ใหญ่ใช่ก็ลงมาตรงเช่นออกมากูตรงเช่นเนี่ยไปซีดีดูถ้าช่วยเบียตรงนี้ใหญ่จำยูเรตรงนั้นไปเพียงจำยูเราตรงนั้นไปเพียงเลยลูใหญ่บ่เนาะกูกูเรนตรงจีบีรอกูกูเรนไม่น่าตายอยากที่เปล่าเลยล่ะเราถ้ายุ่งจีจีเนี่ยถ้าไปเพียงไปไป อ่ะไม่รู้เนี่ยเต็มไหมชาตัวนี้เราเต็มมาเต็มมาบ่เนาะเดี๋ยวเราไปดูว่าพี่ๆสร้างตรงจีอาร์มามาบ่เอาอารมณ์ที่ฟิวเรียลจีบอยู่ก็ว่าเนี่ยน่าตายอ่ะไปดูเลยไปดูพี่ซีรีส์ดิวอยู่ตรงเต็มเลยสำหรับกูที่เราไปดูเต็มมาเออชิสุมิอาฮิตมาเช่นบ๊ายบาย